వస్తురా అన్నిటికీ నీ కాదు మాది అమ్ముకోవాలి ఏం కాదు ఎండకాయ చూసి బాగుంది ఎండకాయ అవుతుంది ట్యాంక్స్ మరి ఆడల్లో గౌరవ వచ్చినట్టుగా ట్యాంక్స్ వచ్చింది మంచిగా ఇస్తాను ఏమనుకో ఎవరు కాదు ఇంకా చూసుకోక ఎంతమందికి ఇచ్చేదేమో వాళ్ళ నిన్న లేకనే ఇక చూసేటాలకు ఇద్దరు వెళ్ళిపోరు ఏం చేయాలి ఏమియాలి పప్పట్లో 70 రూపాయలు తలక కూడా ఇయ్యమన్నాం ఇచ్చిన 500 అవి అట్లా కూడా అయితే మన నా చేతి మీద అవుతాయి మొన్న అయితే కూడా 500 తలకాయ 100 రూపాయలు
మంచిగా